안녕하세요. 힐링 닥터 미소들입니다. 오늘은 편도염의 원인과 증상 치료 방법에 대해 이야기해 보려고 합니다. 편도염은 무엇인가요? 편도염의 증상은 어떻게 되나요? 편도염의 증상 유형은 어떻게 되나요? 편도염의 진단과 검사는 어떻게 되나요? 편도염의 치료 방법은 어떻게 되나요? 편도염의 예방 및 관리는 어떻게 하나요? 편도염은 올바른 정보와 적절한 치료를 통해 극복 가능합니다. 저희 미소들 노인 전문 병원은 환자분들의 일상으로 복귀를 위해 적극적으로 돕겠습니다. 감사합니다.